ఇట్టా పడుకుంటే నేను పని ఎట్టా చేసుకోనమ్మా? వచ్చే వరకు పిలుస్తావు, పిలిచిన తర్వాత ఏమో అట్లా పడుకుంటావు. పడుకున్నదే నేను మన చేతి మీద పడుకుంటావా? మొహం మీద కాళ్ళు, చేతుల మీద కాళ్ళు. ఏంటిది? కాళ్ళు మనుషులంగా నా కాళ్ళు తీసేసి లేచిపోతావు. ఈ దిక్కుమలు తెలివితేటలకి ఏం తక్కువ లేదు కానీ ఎట్ట అసలు ఎట్ట పడుకుంటావట్టా? ఆ కాళ్ళు అట్లా పెడితే నేను లెంగానే లేచిపోతావు కదా మళ్ళీ. ఏం చెప్పాలి? ఈ గారాబం ఏమిటో, వచ్చేవరకు ఎడుతావు, వచ్చిన తర్వాత అట్ట చేస్తావు. మళ్ళీ తెలివితేటలు అట్ట చేతుల మీద మనిషి మీద కాళ్ళేసి పడుకుంటావు. అమ్మో ఎవరితవా? ఇట్లా మొఖం మీద కాళ్ళు వేసేసి చేతుల మీద పడుకుని ఈ పని వద్దమ్మా నాకు ఇంకా యాదవా.